Hi everybody, my name is Zahid Hussain and I'm from Pakistan. I've been living in Korea for almost 12 years. Pakistan being my first home, Korea is my second home. Being a foreigner, honestly, I don't know much about Chonteil. I only heard about him on internet or social media and media. All right, finally, I'm at the Chonteil Memorial Center. You know, I know a few things about him and what he did, but today, you know, I came to the Memorial Center to learn everything about him. So let's get in. Oh, 안녕하세요. 안녕하세요. 저도 저는... 2년간에 오신 거 환영합니다. 아, 네, 감사합니다. 저는 파키스탄에서는 자히드라고 하고요. 한국에 12년 동안 살아봤는데 여기 전태일 기념관 처음으로 온 겁니다. 그래서 오늘 배우고 싶은 것도 많고 기대하고 있습니다. 그래서 잘 부탁드리겠습니다. 네, 안녕하세요. 저는 전태일 기념관 전시설사 정연하고요. 아, 네. 오늘 그 지하드 씨를 만나서 이렇게 한번 잘 안내하도록 하도록 하겠습니다. 네, 감사합니다. 잘 부탁드리겠습니다. 네. 네. 여긴 총 4개의 그 공간으로 구성이 되어 있어요. 네. 전태일이 어린 시절, 우리나라가 굉장히 네. 그 전태일이 살았던 시절에는 되게 빈국이었어요. 가난한 나라. 네네. 그 시절에 어떻게 살았었는지 어린 시절 이야기, 그리고 전태일 16살이 노동자가 돼서 네. 그 노동 현실을 바라보면서 이것들을 자기의 개인적인 실천으로 바꿔보고 싶었었던 네. 전태일의 눈으로 본 이야기, 네. 그 다음에 이게 개인의 실천을 넘어서 제도적인 개혁을 해야 되겠다라고 네네. 생각한 세 번째 이야기, 네. 그리고 전태일이 돌아가신 이후에 그 뜻을 사람들이 어떻게 이어받았는지에 대한 이야기 총 4부로 구성되어 있고요. 전태일의 눈으로 그 노동 환경을 바라보게 된 쪽으로 넘어가 보도록 하겠습니다. 네네. 좋습니다. 자, 이쪽에 한번 밟아 주시겠어요? 아, 여기요? 예, 한번. 자, 이렇게 되면 불이 나오네요. 예, 이곳은 전태일의 눈으로 바라본 우리나라의 네. 노동 현실에 대해서 얘기를 하게 되는 거예요. 네네. 자기보다 어린 친구들이 밤잠도 제일 못 자면서 매일 오전 시간만 되면 꾸벅꾸벅 졸면서 네. 이러고 있는데 점심시간이 돼도 밥을 먹지 못하는 거예요. 네. 그날부터 자기의 그 풀빵을 사가지고 풀빵 나눔이 시작했어요. 그런데 전태일은 네. 돈이 없었어요. 그 돈은 집에 돌아가는 버스비였어요. 아이고, 그래서 걸어서 예. 집에 가는 거예요? 예, 걸어서 집에 가는데 동대문에서 집까지 찍으면은 12.5km. 와. The age when he started working, you know, he was 16, I think, when he started working for the first time. He wanted to go to school, but you know, he was forced to get into the working industry as a laborer, and then he started working. And meanwhile, he was stressed of his family. He was trying to take care of his mom. He was trying to do something for his dad. He was trying to do something for his sisters. Later, this experience made him think of other people more. So as soon as he started working and he saw the environment of work at different places that he worked at, you know, he started like feeling that he needs to do something. So this stage of his life when he started working and when his mind started changing, that was very very emotional for me, and I got very connected to him. 자, 이제 전태일이 근무했었던 그 다락방을 재현한 곳인데요. 네네. 여기 다락방은 공간이 작으니까 다락방을 만들어 놓는 거. 2층으로 해서 머리 네네. 조심하시고 네네. 따라 들어오실까요? 네. 이렇게 설 수 있는 공간이 따로 없고 계속 고개를 숙여야 되는 모습들이에요. 네네. 예, 그 벽면에 네. 사진들 옛날의 모습이 있는데요. 네네. 일렬로 그 재봉틀이 이렇게 쭉 있기 때문에 이제 네. 화장실에 가고 싶으면 네. 다들 일어나서 해야 되기 때문에 작업이 그렇게 되면 중단이 되기 때문에 네.
화장실 가는 시간들은 대부분 참았다고 보시면 되고요. 아, 그래요? I was surprised how people worked that hard in those times. Luckily, we are living in a really good time in Korea, all over the world. I think we are living in much better times. But you know, after seeing that, I felt proud of our ancestors. I felt proud of our elders who did this for us. And today we're living much better. So yeah, that was my feeling, that it should have been really hard for all those people who were working in those factories. 자, 이쪽으로 나와 보시면 여기는 네. 세 번째 공간인 전태일의 실천에 대한 이야기가 네, 나옵니다. 네, 네. 전태일이 재단사가 되어 굉장히 능력자죠. 그 미싱사가 한 명이 각혈을 하고 쓰러졌는데 전태일이 없고 병원에 갔어. 폐결핵 판정이 닿고 그 사람은 어떻게 됐을까요? 그냥 잘렸어요. 네, 네. 그래서 해고당하고 끝나는 거예요. 그 자기의 개인적으로 풀빵을 나누고 일찍 보내주고 이렇게 해서 이 세상이 이 구조가 바뀌지 않다라는 네, 것들을 그때부터 알기 시작하게 되는 거예요. 그때 약간 변화가 오네요, 인생에서, 그죠? 네. We all are pretty much in this kind of situation. We fall in this kind of situations in life, but he did it very nicely and he made himself, he proved himself that he could do it. And he did it at some point in his life. So that was very, very, very emotional part of his life for me. And I think, yes, there I saw a lot of things to learn from him. Yeah. 아버님이랑 대화를 나누게 되는데 아버님이 지나가는 말로 우리나라에 그래서 근로기준법이라는 게 있어. 그렇게 해서 근로기준법을 하나하나 알게 되는 그 시절에 우와. 예, 동시에 이 자기 혼자 살 수 있는 게 아니니까 아는 재단사들을 모아서 친목 모임을 만들어요. 친목 모임을 만드는데 근로기준법이라는 게 있는데 우리가 모르고 이렇게 고생을 했었던 거야? 그래서 아, 우리 참 바보야. 예, 그러면서 이 바보의 회원들이랑 설문지를 만들어서 이렇게 배포를 하게 되는데요. 네. 이 진정서만 제출해선 되지 않겠다라고 생각하면서 언론에다가 보내기 시작하는데 그때 그 전태일의 러브콜을 받았던 데는 어디냐면 경향신문입니다. 그래서 경향신문에 그 골방에서 하루 16시간 노동을 하고 있는 소녀들이 2만여 명이 있다라는 것들이 기사가 돼요. 세상이 좀 바뀔 거야. 그랬더니 이 노동청이나 이런 쪽에서 연락이 오고 네. 뭘 하는 거야. 그래서 이것이 좀 더 많이 알려지기 위해서 우리의 삶을 드디어 세상이 알게 됐어. 이렇게 해가지고 집회를 기획을 하게 되는데요. 네. 자, 드디어 디데이가 됐습니다. 11월 13일. 네. 전태일은 근로기준법 책에 네. 불을 붙이기 위해 휘발유를 가지고 올라갔는데 겨드랑이에 솜을 끼고 휘발유를 붙인 상태로 들고 나오면서 사람들에게 자기를 버리고 가마라고 했던 그 약속을 지키기 위해서 불을 붙이게 되죠. A very very mixed kind of feeling that I have today. I was expecting to get to know the history, what happened, and learn a few things. I'm kind of very sad. I'm kind of very impressed. I'm kind of very proud. He sacrificed his life to make others' life easier. I'm actually very happy that I came here today, and I get to know a great hero. You know, I worked in Korea, and you know, a lot of people, all of us are working at different places. And so he did this for us. So I feel very connected to him today, and that's why I had a great experience today, and I learned a lot of things. And I'm very thankful to Chun-tae for what he did for us., 우린 다 바보였습니다. 그러니까
누군가 바보짓을 해서라도 바꿔야 돼요. 우리들을 위한 법이 있는 줄도 모르고 밤낮 없이 일만 하고 부당한 대우를 받아도 모른 척 하잖아요. Marking the 50th anniversary of Chun Tae-hye's noble death, Chun Tae-hye Foundation is operating a mobile memorial truck using resources and materials from Chun Tae-hye Memorial Hall. A commentator from the Chun Tae-hye Memorial Hall is here to give us the full story. 찾아가는 Chun Tae-hye 기념관 노동인권 해설사 한용문입니다. 찾아가는 전태일 기념관은 전태일 50주기를 맞이해서 50주기 기념사업회에서 보다 더 친밀하게, 보다 더 가까이 시민들과 청년, 노동자들을 만나기 위한 그런 계획으로 직접 만나기 좋은 장소로 이동해서 하려고 하는 그런 사업으로 시작을 했습니다. 함께 다닐 수 있는 자리가 될 것입니다. 지금 전 국민들이 굉장히 코로나 때문에 걱정도 많이 하시고 또 사실 저희도 되게 조심스럽기도 합니다. 이 찾아가는 전태일이 또 시의적절하게 사람들이 모이는 형태가 아니라 뭐 간격을 충분히 유지해도 우리가 전하는 메시지를 또 받아 안을 수 있는 그런 형식이 돼서 또 다행히 더 의미가 있는 것 같고요. 지금 찾아가는 전태일은 일단 굉장히 큰 트럭에 영상 장비와 음향 장비가 설치가 되어 있습니다. 몇 개의 테마로 해서 전태일이 누구인지, 그다음에 어떤 의미가 있는지 등등을 담았고, 특히 전태일을 기리면서 금년에 이제 새로 만들어진 노래, 그런 노래들도 포함해서 이런 것들을 포함해서 약 6편 내지 7편을 계속해서 돌리고 있습니다. 나의 삶은 죽음은 투쟁은 어디로 갔는가 필요할 때 소환되어 이리로 저리로 휩쓸리다 시멘트 바닥에 그 다음에 전시물을 20장짜리로 테마를 쭉 정해서 어렸을 때부터 죽은 다음까지 그리고 그 사후에는 전태일 기념관이라는 기념관을 통해서 다시 이 시대에 우리들과 만날 수 있다라는 것들을 이제 우리가 알리고 시민들에게 홍보를 하고 있습니다. 특이한 것은 재미나게 우리가 구성을 했지만 QR코드, 화면에 있는 QR코드를 우리가 이렇게 비추면 거기에 대한 해설을 우리가 음성으로 직접 들을 수 있게 그렇게 또 시대적 감각에 맞게 이렇게 준비를 하고 있습니다. 지금 전태일 동상을 보면 이제 노동자들이 대표로 할 수 있는 이제 작업복 차림에 작업복 차림으로 이렇게 있고요.
그리고 여기 이제 영상에 보면 친했던 친구에게 보내는 전태일의 편지가 있습니다. 그 친구분들에게 썼던 편지. 예. 거기에 이제 두 분이 이제 대표적인 인물이 나오는데요. 네, 그 친구분 두 분이 이제 제일 친한 친구분들인데 그 두 분을 우리가 이제 상정을 해서 전태일은 가운데 앉아 있고 양쪽에 그 두 친한 친구가 함께 앉을 수 있다. 그런데 지금은 그 친구들이 앉아 있는 것이 아니고 바로 우리들이 전태일의 친구로서 같이 앉아서 사진을 찍을 수 있게 이렇게 이제 그런 마음을 담아서 양쪽에 의자를 두 개를 배치한 것입니다. 페데스트리언스 stop and gaze at the displayed materials about Chun. 옛날 생각 많이 나네요. 우리 친구들 누나들 이렇게 공장 생활 구로공단 가가지고 동생들 가르쳐 있으니까 마음이 많이 아프네요. People stop their days to remember and pay tribute to Chun Tae-il as they look through the exhibits. 아, 참 잊혀질 뻔한 거를 다시금 이렇게 이동해서 볼 수 있다는 게 너무 좀 감사하기도 하고 다시금 이런 일로 인해서 우리 마음이 조각심을 가지면서 많은 걸 생각하게 합니다. 잊지 않고 우리 후손들에게도 길이길이 남아서는 좋겠고 본이 되는 그런 일이 되었으면 좋겠습니다. 시대 정신은 세월이 좀 지났다고 해서 사라지는 것이 아니라 오히려 더 우리들의 마음에 살아날 수 있겠다라는 희망을 또 갖고 있고요. 또 금년이 50년이지만 중요한 건 50년의 문제가 아니라 계속해서 우리들이 그 시대 정신을 살리면서 전태일을 기억하고 전태일이 우리에게 전하고자 했던 메시지, 우리를 위해 희생했던 그런 것들이 잊지 않는 것, 이런 것이 더 중요하지 않겠나 이런 생각을 해봅니다. 한 번도 상상해보지 못한 사회를 우리가 맞고 경험하고 있는 거잖아요. 과연 이 시대에 50주기를 맞이한 우리는 어떤 생각을 하면서 살아야 할까라는 이제 이런 고민들을 할 수밖에 없는데요. 우리가 다 같이 전태일이 우리를 위해서 희생했다고 하는 것, 그 정신을 우리가 다 똑같은 희생 정신을 가질 수는 없지만 서로가 서로에게 조금씩만 더 내가 참음으로 해서 내가 약간의 희생을 함으로 해서 그 세상에 소금이 되는 그런 생각들을 할 수 있다고 치면 아마 이 코로나 어려운 시기를 다 같이 손을 잡고 훌륭하게 극복해낼 수 있지 않을까 그런 희망을 또 가져보고 있습니다. 노동자라고 흔히 불렀을 때 인식하지 못했던 그런 노동을 하고 있는 사람들, 뭐 자영업자들, 프리랜서들, 뭐 플랫폼 노동자들, 알바 노동자들도
그렇고 이 사람들을 더 가까이서 만날 수 있는 기회를 만들 필요가 있겠다라고 생각을 해서 우리가 갖고 있는 우리가 그동안 익숙하게 써오던 언어가 아니라 그 사람들에게 더 쉽게 다가갈 수 있는 언어가 무엇일까를 고민하고 연구하면서 이제 만들어낸 사업이고요. 새로운 세대가 살아가는 새로운 시대에 나타난 새로운 노동을 우리가 그냥 뉴워커라고 일단 불러보자. 그리고 이거에 대한 규정은 지금부터 같이 해보자. 사실은 농담처럼 나온 거였어요. 고양이가 갖고 싶어 해서 요새는 고양이가 되고 싶어라는 얘기들도 한다. 그래서 고양이가 왜 되고 싶니? 적당히 게으르고 주인을 집사로 만들어버리고 어디에도 종속되지 않고 근데 자기가 집중해야 할 것에는 어느 순간 확 집중해버리고 그리고 무엇보다 예쁘고 귀엽고 그래서 우리가 되고 싶은 것이 고양이구나. 뉴워커도 그런 존재겠다. 먹고 살기 위해서 일은 하지만 그 옛날에 어르신들이 했던 것처럼 회사에다 몸을 바치는 곳에서 자아신을 찾는 것이 아니라 적당하게 게으르고 적당하게 월급 노평도 하고 싶고 하지만 이 일에서 자부심을 갖고 싶기도 하고 누구에게도 종속되지 않는 내 일을 하고 싶기도 하고 하는 이런 모습들이 뉴워커의 모습이 아니겠는가. 뉴워커로 명명할 수 있는 직업군들은 사실은 수없이 많다고 생각을 해요. 그래서 우리 눈에 가장 잘 띄는 사람들을 찾았던 건데요. 맥북에 스티커 붙이는 IT 노동자들 그 포스터를 보시면 써있겠지만 진짜 최종.pdf 이런 거 있거든요. 이렇게 혹사당하면서 일을 하는 그리고 그것이 하나의 밈이 되어버린 이런 사람들이 뉴워커의 첫 번째 아이덴티티가 될 수 있겠다라고 생각했던 게 있었고 그 다음에 타투이스트 같은 경우는 존중받지 못하는 일의 어떤 상징 같은 거라고 생각을 했어요. 일상적인 일이 되었는데도 여전히 뭐 의료법이라든가 이런 걸 가로막혀서 불법적인 일처럼 취급을 받고 있고 법적으로는 사실은 멋있고 사실은 워너비가 될 수 있는 그리고 새로운 시대에 새롭게 등장한 일 이런 상징이 아닐까 생각을 했던 것이고 배달 노동자도 있었거든요. 그러니까 플랫폼 노동, 여기서 여기까지만 갖다 주는 사람, 여기서 요거만 하는 사람 이렇게 하면서 플랫폼이라는 보이지 않는 매체를 통해서 발생하는 노동 이 플랫폼 노동이 가장 대표적인 게 배달 노동이고요. 그래서 그런 새로운 시대와 기술의 변화에 의해서 탄생한 노동에 대해서도 집중할 필요가 있지 않을까. 사실은 걱정을 좀 되게 많이 했어요. 저희끼리 내부적으로는 그런 얘기 했거든요. 사실은 이거를 시작하는 것만으로 성과다. 적자나는 것도 사실은 감수할 수밖에 없다. 뭐 이런 얘기 했었는데요. 저희가 기대했던 것보다도 훨씬 더 많은 분들이 와주셨거든요. 그래서 우리의 내용이 틀린 것이 아니라 접근 방식이 너무 낡았었던 것 아닐까 혹은 너무 지루했던 것 아닐까라는 그런 고민에 좀 확신을 얻는 계기가 되었고요. 그리고 이런 방식들만 잘 조율해 나간다면은 그래서 세대나 직업, 계층 이런 것들을 막론해서 우리가 하고 싶어하는 얘기들이나 메시지들이 충분히 전달될 수 있겠구나라는 생각도 많이 했던 것 같습니다.
하버스터 동선이 고양이 굿즈들을 지나오면은 뉴 워커들에게 소개해주고 싶은 부큐레이션이 있었고, 그리고 그거를 지나서 오면은 전태의 평전에서 발췌한 문장들로 만든 책갈피들이 이렇게 장식돼 있었어요. 그리고 그 중에서 이제 마음에 드는 문장을 고르면 선물로 드립니다 했거든요. 한 커플이 들어왔는데 저한테 이제 책갈피를 가져와서 이거 주세요라고 할 때 이제 얘기하시더라고요. 전태일이 누군지 진짜 몰랐는데 요 문장들을 읽고 나니까 되게 멋있는 사람인 것 같아요. 그래서 평전을 어디서 가면 구할 수 있냐, 꼭 읽어보고 싶다라는 얘기를 하시더라고요. 그래서 그때 생각했던 것 같아요. 아, 우리가 팝업스토어를 했던 이유가 이것이겠구나. 자연스럽게 전태일이라는 사람을 소개했고 그 사람이 그 전태일을 멋있다고 생각해줬구나. 이런 것들이 우리의 목적에 더 부합했겠다라는 생각이 들어요. 그래서 전태일 50주기의 의미는 다들 다를 것 같아요. 같이 전태일의 시기를 살았던 선배들도 여전히 민주노총과 함께 운동하고 투쟁하고 계시고, 그렇게 전태일이 누군지도 모르는 사람들이 동시에 같이 살아가고 있고요. 그래서 그 해석은 다 다를 것 같은데 그 이 50년을 좀 봤으면 좋겠다는 생각을 좀 많이 해요. 전태일 이후 50년 동안 전태일이 누군지 몰라도 노동자의 권리가 무엇인지는 아는 사람들이 이제는 생겼구나. 그건 진짜 오직 전태일의 힘이었구나. 그리고 그 50년을 이어온 사람들의 힘이었구나. 뭐 이런 것들을 좀 기억했으면 좋겠다고 생각을 하고요. 그리고 전태일이 과거에 박제되지 않았으면 좋겠다는 생각을 해요. 그 전태일이 만들어 놓은 길이나 힘들을 앞으로의 50년 동안 우리는 무엇을 할 거냐, 그럼. 역사는 계속 앞으로 가야 하는 거니까요. 앞으로를 생각하는 힘으로서 전태일을 생각했으면 좋겠다라는 생각들을 좀.